มาพี่น้อง ครับ สบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวาดแชนแนลเด้อ มาพบมาเจอกับคำหวาดมื้อนี้เนาะ คำหวาดก็พาพ่อแม่พี่น้องเฮามาเดินบิ๊กซีพระราม 2 เนาะพี่น้องเนาะ คำหวาดก็ได้เข้ามาข้างในเป็นที่เรียบร้อยแล้ว อยู่ข้างนอกบ่ได้ถ่ายเนาะ เพราะว่าบ่สะดวกเนาะพี่น้องเนาะ ก็เลยเอาเข้ามาข้างใน ลงมาถ่ายให้พี่น้องเฮาเบิ่งในข้างในเลย อ๋อ เจอแล้ว เจอแล้ว ของขายก็หลาย แต่ก็พ่อแม่พี่น้องเฮามาเลาะซื้อของกินของใช้ก็หลายเนาะพี่น้องเนาะ นี่ ช่วงนี้ก็เป็นราคาลดเนาะพี่น้องเนาะ เพราะว่าคำหวาดก็เห็นลดหลายอย่างเนาะพี่น้องเนาะ ถ้าว่าพ่อแม่พี่น้องเฮาอยากมาซื้อเนาะ ลดสต็อกเพิ่นว่าเนาะ คำหวาดก็บ่ฮู้ แต่ว่าเห็นแต่ว่าเพิ่นเขียนว่าลดสต็อกเนาะพี่น้องเนาะ เดี๋ยวคำหวาดก็สิถ่ายให้พ่อแม่พี่น้องเฮาเบิ่งไปเรื่อยๆ เด้อพี่น้องเด้อ คลิปนี้ก็มาเป็นแบบว่าโซนของกิน ของใช้ของสอยเนาะพี่น้องเนาะ ไปเรื่อยๆ เนาะ ในบิ๊กซีเลยนี่พี่ บิ๊กซีพระราม 2 เนาะ เพราะว่าคำหวาดได้เข้ามาข้างในเป็นที่เรียบร้อยเนาะ แต่ละซองแต่ละซองของกินบ่อึดเนาะพี่น้องเนาะ มีหลายอย่าง ลูกค้าเพิ่นก็มาเลาะซื้อของกินของใช้ก็หลายเนาะ ถ่ายไปเรื่อยๆ ให้พ่อแม่พี่น้องเฮาเบิ่งเนาะคลิปนี้ ผู้ใดเคยมาแล้วก็เม้นมาบอกคำหวาดแหน่เด้อพี่น้องเด้อ ถ้าบ่เคยมาก็เบิ่งในคลิปนี้เนาะพี่น้องเนาะ คำหวาดก็สิเลาะถ่ายไปรอบๆ ให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ ว่ามีหยังแหน่เนาะพี่น้องเนาะ แล้วก็ผู้คนเพิ่นมาเลาะซื้อของหลาย มีหยังแหน่เนาะพี่น้องเนาะ ไปเรื่อยๆ เด้อพี่น้องเด้อ เขามาโซนเขาเลยนี่ เขาหอมมะลิเนาะพี่น้องเนาะ มีหลายอย่าง มีทุกอย่างเลยเนาะ เขาหอมมะลิ มีทุกยี่ห้อเนาะ ยี่ห้อหยังมีเบิดเนาะพี่น้องเนาะ นี่ แต่ว่าราคาก็บ่ฮู้เนาะ คำหวาดก็บ่ได้เบิ่งเนาะ ว่าราคาสิถูกหรือแพงเนาะ คนเพิ่นมารอซื้อของนี่ก็หลายอยู่เลย ใกล้จะถึงวันตรุษจีนแล้วเนาะพี่น้องเนาะ เพิ่นก็ใส่ชุดแดงเนาะ ตกแต่ง กินร้อยกว่าเก่า ฮะ เขาซื้อแบบนี้ก็ไปกินร้อยกว่าเก่า ลองมึงติ 75 บาท เอาไปใส่หม้อจุ่มลองเบิ่ง ไม่เดียวเด้ สิไปเยี่ยมเด้ ก็น้อยมันก็แน่นอนแหละ 199 75 บาทก็มี แต่ว่ามันเป็นอันนั้นนะมั้ง ไก่หมูบ่ นี่ 55 สุกี้ ราคาตามนี้เนาะ น้องเนาะ ไปๆ บ่เอาหรอก ว่าสิซื้อแล้วก็คือบ่คือเนาะ เพราะมันคือหน่อยเดียวเนาะพี่น้องเนาะ นี่กุ้งเนาะพี่น้อง 109 159 289 กุ้งเนาะ โอเคอยู่เลยนี่ 159 เนาะพี่น้อง นี่กุ้งสดๆ ก็สดๆ อันนี้ คำหวาดเบิ่งเด้อ สดๆ เลย ค่าโอเคอันนี้ นี่ก็กุ้งเนาะ มีไซส์ใหญ่ไซส์น้อยเนาะ อันนี้ไซส์น้อยเนาะพี่น้องเนาะ ราคาเนาะ ก็ตามป้ายนี่เลยเนาะพี่น้องเนาะ ปูยักษ์ ปูม้าเนาะ ปูม้า แต่คำหวาดสิมักเอิ้นปูยักษ์เนาะพี่น้องเนาะ เด้ ปูม้า นี่ลูกค้าก็หลายอยู่เด้อ เพิ่นมาซื้อของเนาะ ไปเรื่อยๆ เนาะพี่น้องเนาะ เฮาว่าจะเลาะถ่ายบรรยากาศให้พ่อแม่พี่น้องเขาเบิ่งไปเรื่อยๆ ตามห้าง โอ้ เพิ่นตกแต่งนี่แบบของจีนเนาะพี่น้องเนาะ งามไหมนี่ มีแต่คนจีนนะ เพิ่นมารอซื้อเนาะพี่น้องเนาะ อันนี้ก็เป็นแบบปลากระพงเนาะ ปลาทับทิม 59 บาท ปลาทับทิม อันนี้ปลากระพงขาว เอาวะ ตามราคาเลยนี่พี่น้อง คำหลายก็สิมาถ่ายข้างนี้ให้พ่อแม่พี่น้องเขาเบิ่งเนาะ หอยแครง หอยแครงเนาะ หอยแครงกิโล กิโล 200 249 บาทเนาะพี่น้องเนาะ หอยตลับก็มี มีปลาหมึก ปลาหมึกก็มีทุกไซส์เนาะ มีทุกไซส์ทุกยี่ห้อเนาะพี่น้องเนาะ ปลาทู นี่ปลาทูเนาะ บรรยากาศเนาะพี่น้องเนาะ ไปเรื่อยๆ อีก ถ่ายบรรยากาศไปเรื่อยๆ เนาะพี่น้องเนาะ เพิ่นมารอซื้อครีมฟรี นั่นบ่ ลูกค้าเพิ่นมาซื้อหลายเด้อ มีหลายอย่างเนาะ มีไก่ มีหมู มีเป็ดเนาะพี่น้อง เดี๋ยวคำหวาดก็สิได้จบคลิปไปก่อนเด้อพี่น้องเด้อ ก็ขอบคุณขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนที่เข้ามารับชม กดติดตามช่องคำหวาด เบิ่งคลิปให้คำหวาดตั้งแต่ต้นจนจบ แล้วก็บ่ข้ามโฆษณาเด้อพี่น้องเด้อ ถ้าคลิปนี้คำหวาดทำผิดพลาดก็ต้องขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ ใครเข้ามาแล้วก็อย่าลืมเนาะ กดติดตาม กดไลค์ ถ้าเป็นไปได้ก็กดแชร์เด้อพี่น้องเด้อ เพื่อเป็นกำลังใจให้คำหวาดได้ทำคลิปต่อไปเนาะ คำหวาดก็สิได้จบคลิปไปก่อนแล้ว ก็สิกล่าวคำว่าสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ